찍어 먹을 거야. 25도. 다 먹어야 되나? 멍게가 맛있어. 가리비. 이건 초장 찍어 먹는 거. 식감이 좋네요. 거북손. 저 처음 먹어봐. 약간 살짝 끝에 모래가 있는 것 같아. 내가 좋아하는 거. 맛있어. 전복. 낙지 탕탕탕. 기름장. 아우 좋다. 오뎅 다 됐나봐. 그만. 아 맛있다.
맨날, 아니, 맨날은 아니지만 아빠랑 이제 장 보러 가면 항상 분식집 오뎅 바깥에 이렇게 포차처럼 돼 있는데 지나가게 되면 무조건 오뎅을 먹었어요. 근데 어렸을 때는 간장을 그냥 바깥에다 이렇게 두고 먹었던 것도 찍어 먹고 거기다가 이제 파도 넣고 고추도 넣고 해가지고 이제 나가서 그렇게 먹진 않지만 이제 그렇게 이제 간장 소스를 그렇게 해놓은 데가 없고 그렇게 막 먹으면 좀 눈치가 보여서 그러진 않는데 이제 웬만하면 집에서 먹는 게 훨씬 이득이고 더 많이 먹을 수 있고 내가 먹고 싶은 소스에다가 먹을 수 있고 참 오뎅을 참 좋아해요 제가. 우리 아빠도 오뎅을 엄청 좋아하셔가지고 맨날 장만 보러 가면은 그냥 뭐 다른 날 잘 안 먹고 먹진 않지만은 장만 보러 가면은 오뎅 그렇게 먹고 겨울이라서 너무 맛있게 먹었어. 너무 맛있게 먹었어요. 거북선이랑 이렇게 해서 좀 더 먹어보고 술이 남아가지고 좀 먹고 이제 자야죠. 내일 일찍 일어나야 돼서. 안녕.